개 갖고 모자랄란가? 어쩌 좀 색깔 나와? 이거를 하나 더 놔. 따로 놓고. 또 몰라. 이거 다 탔나? 이거 다 탔구만. 왜? 다 부서져 버렸어요. 안녕하십니까, 먹두리 백성환입니다. 둘째 백성철입니다. 셋째 백성열입니다. 자, 오늘은 이 족발 4개로 삶았어. 4개로 삶았는데 저기 옆에 고모 할머니하고 어머니하고 있으니까 한 마리는 일단 빼드려야 될 것 같아요. 저기 드시라고 하고 된다. 엄마. 3마리는 조카들하고 동생들하고 아주 맛있게 한번 잘 먹어보겠습니다. 자, 먹자! 네 다리 내놔. 4다리나 먹어봐. 자, 통화는 이거 먹을까, 사? 송아, 사이다 먹을 거야? 콜라 먹을 거야? 맥콜? 너네는? 사이다. 사이다? 너는? 맥콜. 와. 안 듣고 고기 살아. 먹어. 와, 족발 잘 들어가있구만. 자, 맥콜. 아니, 너 매콤. 맥콜이 먼저야. 얘는 잡아. 자, 맥콜. 이게. 야, 소금 살짝 묻혀서 야, 송아도 맥콜. 뺐다고는 각자 앞에서 먹어? 먹어 그래. 그 다음 맥콜, 형, 맥콜 야, 먹을 좀 거야? 해좀 해봐 야. 어? 좀 좀. 어? 맥골. 맥콜. 내가 형. 맞췄다. 맥콜. 내가 맞췄다. 더 많이. 맥콜. 빨리 잡아. 내가 아빠 갖다 줄게. 그래. 엄마 소금 여기 있어. 손으로 막 그런 거야. 맥콜. 아빠. 그냥 먹어. 손으로 막 먹어도 돼. 사이다. 소금 찍어 먹어. 내가 반컵만 먹어. 내가 하나 먹을래. 형님아. 다 먹으면 안 된다. 딱 먹어버려. 여기다 소. 엄마 소금. 그래. 다 먹도 못해 엄마. 소금 찍어 먹어. 맛있지? 쫀득쫀득 이거지? 와, 또. 형님아 쫀득쫀득 이거 안 하냐? 그 살도가 완전 쫄깃쫄깃하네. 네. 자 뜨끈뜨끈하게. 제대로 삶았다. 끝내주고 맛있네요. 와, 족발이에요. 씹을 것도 없어. 자, 건배 한잔해, 건배. 건배. 전부다, 건배. 건배. 너도 짠. 짠. 왜 먹어야지? 먹어요. 피디 좀 덜어드려. 이 피디 이따 많이 들어오게. 엄마 깜짝아. 너나 화물을 줘. 맛있구만, 엄마. 나안 먹어. 야. 잘라줄게. 형, 빼라고 여기다 놔. 잘라. 줘봐. 이미 나는 여기다 먹어. 그래갖고 비벼 먹으면 돼. 굉장히 맛있네. 뺐다고 지금. 이거 살 거네. 이거.
이거 우와. 그럼 제대로 삶았다. 응? 소리를 삶았어? 완전 맛있어, 맛있게. 내가 아침부터 삶았잖아. 야 이놈아. 야 이놈아 엄청 짜다. 이 짜는 뭐 때문에 못 먹어. 짜는 먹어야지. 소금에다가. 응. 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 오케이. 형아, 뜯는다고 그러는데, 그거. 형. 자성. 끓였어? 아니. 형아, 그거 자꾸 뜯는다고 그러는데, 예. 아빠가 다 먹었어. 이거 완전 저거식인데, 허벅살인데도, 와, 닭같이 찢어지네, 닭. 난 쪽쪽까지 나오네. 어때, 저쪽은 거짓말 다 없어. 그럼 하나 필이 줘. 필리 하나 다 못 먹어. 아이 줘봐. 그거 뭐 또 먹을까. 잘라줘, 잘라줘. 잘라줘. 잘라야지. 그냥 먹어. 안 돼. 천바도 안 되려고 했어요. 그렇게 이런 거 먹으면. 어? 그렇게 잘라고 찌까게 먹어야지. 몸에 좋다고. 경림이가 족발을 하네. 야, 가끔 하다가 성화가 시켜달라고 왜 그래. 이러고 그러면은 뭐라고 하지 않냐? 안 먹은디야. 안 먹은다고 그러고는 끝까지 먹어. 맞아. 족발 시킨 다음에 애들 안 먹는다. 그래서 또 시키면 잘 먹어. 먹어. 좀 먹고 싶으면 뭐 살코기 먹어야지. 자, 찌해서 먹어. 뭐 이런 거, 응? 고등이 잘 먹네. 나는 잘 먹는 게 아니야. 세월 다가. 고기 한 점 먹다가 세월 다 간다고. 빼도 다 먹는다. 빼도 먹어. 얘는 끊어서 먹고. 니네 봐봐, 배들이 있다니. 응. 맛있냐? 형님은 저 굶은 낙이요. 밥 안 줬어, 성수리? 응. 밥은 안 먹어. 나는 고기만 먹어. 충분히 먹을 거요. 이거 나이 좀 줘. 응. 다이다? 아니요. 큰아빠 맥콜 줄래요? 받아.
그럴 따라오잖아. 응. 알았어, 미안하다. 못 봤다. 응, 좋아해. 아까 매콜 잘 팔리네. 자, 없어. 오징어 없어. 오징어 어디야? 없은지 알고 딱 그렇게만 하시잖아. 없다고 하니까 우리 난 자꾸 사이다. 우와. 빨리 쳐줘봐서. 소금 조금씩 해. 흑당으로 그냥 우닥닥 빼먹어버렸어. 그냥 가보겠다. 씹을 것이 없네. 내가 담아줄지. 자, 여기 이거 좋은 자리. 응. 울렁뼈. 그것은 거시기는 거야. 연골. 왜 뼈떡으로 안 먹어? 이거 그냥. 이건 내가 먹다만 거. 우리 이놈 시바견 개 닭갈비야겠다. 흑다고. 부정이 오늘 뭐가? 다 먹었어. 다 먹는다고 일은 없다니. 가. 잘 먹었습니다 하고 가야지. 어? 잘 먹었어요. 그렇게 하고 가요. 잘 먹었습니다. 냠냠냠. 뭐 자, 이제 살코기. 응? 아, 빨리. 오늘날은 거 어디가 있었나? 그러면 안 돼. 인사하고 가야지 너도. 응? 통화야. 야, 옷은 좀 묶어요. 할머니가 줬어. 형 이제 인사해요. 뭐 줘? 이거 먹어, 엄마. 아니야. 엄마가 사이다 달라고 했어. 보동이까지 넘겨놨네. 자, 보동아 인사해, 엄마. 아이고. 야, 너 뼈다고 이만큼 나온 거야? 큰아빠 이만큼 나오는데? 이 도대체 어떻게 된 거야? 자, 인사. 자, 오늘 그 동생들하고 조카들하고 족발 발이 큼직만큼 걸로 원래 4개를 집어넣었는데 내 다리 내놔. 네 살이나 예, 근데 조카들하고 동생들하고 또 오늘 족발 진짜 맛있게 잘 먹었습니다. 잘 먹었습니다. 새해 복 많이 받으십시오. 항상 건강하고 행복하시고 나날이 부자 되세요. 이거 해. 사랑합니다. 오, 감사합니다. 인사해야지. 보더니 잘 먹었습니다. 그래, 빠빠이 하지. 잘 먹었습니다. 빠빠이. 엄마.